আপনারা দেখছেন সাঁওতা এভেন ইউটিউব চ্যানেল, আপনাদের সাথে আমি রামলাল। পশ্চিম মেদিনীপুর থেকে রিপোর্ট, গোরাই মুর্মু, ডাকনাম সিরজন, বাড়ির থেকে নিখোঁজ। পিতা চরণ মুর্মু, মাতা হীরামণি মুর্মু। নিখোঁজ ব্যক্তির ঠিকানা গ্রাম ইঞ্জিলিকা চক, পোস্ট নয়াগ্রাম, থানা গুড়গুড়িপাল, জেলা পশ্চিম মেদিনীপুর। তার পিতা চরণ মুর্মু জানিয়েছেন, গত 25/5/2024 বিকেল 3টা নাগাদ গোরাই মুর্মু কাউকে না বলে বাড়ির থেকে বের হয়। চারদিকে খোঁজ নিয়েও আজ পর্যন্ত তার কোনো হদিস পাওয়া যায়নি। বাড়ির সূত্রে রিপোর্ট, লোকাল থানায় মিসিং ডায়েরিও করা হয়েছে। আপনারা যদি গোরাই মুর্মু, ডাকনাম সিরজনের খোঁজ পেয়ে থাকেন, অতি অবশ্য বাড়ির লোকের সাথে যোগাযোগ করুন। গোরাই মুর্মুর বিবরণ: বয়স 16, উচ্চতা 5 ফুট, ওজন 50 থেকে 55 কেজি আনুমানিক, গায়ের রং ফর্সা শ্যামবর্ণ, পরনে ব্লু প্যান্ট, খাকি বর্দি, চেক শার্ট। খোঁজ পেলে আর্জেন্টলি কন্ট্যাক্ট করুন তার বাবার নাম্বারে। Contact number 7001836153। আর একটি নাম্বার 8167762103। তো নিখোঁজ ব্যক্তির পরিবারকে অতি অবশ্য সাহায্য করার চেষ্টা করুন। ᱡᱚᱦᱟᱨ ᱜᱮ᱾ ᱡᱚᱦᱟᱨ ᱜᱮ᱾ ᱟᱛᱳ ᱛᱟᱹᱞᱤᱧ ᱤᱧᱡᱤᱞᱮᱠᱷᱟ ᱪᱚᱠ᱾ ᱟᱭᱳ ᱵᱟᱵᱟ ᱧᱩᱛᱩᱢ, ᱟᱛᱳ ᱛᱟᱹᱞᱤᱧ ᱤᱧᱡᱤᱞᱮᱠᱷᱟ ᱪᱚᱠ, ᱯᱳᱥᱴ ᱛᱟᱹᱞᱤᱧ ᱱᱚᱭᱟᱜᱨᱟᱢ ᱵᱮᱱᱟᱥᱩᱞᱤ, ᱛᱷᱟᱱᱟ ᱛᱟᱹᱞᱤᱧ ᱜᱩᱲᱜᱩᱲᱤ ᱯᱟᱞ᱾ ᱟᱹᱞᱤᱧᱟᱜ ᱧᱩᱛᱩᱢ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ, ᱟᱭᱳ ᱵᱟᱵᱟᱣᱟᱜ ᱧᱩᱛᱩᱢ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱪᱚᱨᱚᱱ ᱢᱩᱨᱢᱩ, ᱟᱹᱞᱤᱧᱟᱜ ᱧᱩᱛᱩᱢ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱦᱤᱨᱟᱢᱱᱤ ᱢᱩᱨᱢᱩ, ᱜᱤᱫᱽᱨᱟᱹᱣᱟᱜ ᱧᱩᱛᱩᱢ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱜᱩᱨᱟᱭ ᱢᱩᱨᱢᱩ, ᱦᱚᱦᱚᱣᱟᱭᱟ ᱠᱚ ᱥᱤᱨᱡᱚᱱ ᱢᱩᱨᱢᱩ᱾ ᱦᱚᱞᱟ 3ᱴᱟ ᱨᱮ ᱩᱰᱩᱝ ᱠᱟᱱᱟᱭ ᱵᱟᱝ ᱞᱟᱹᱭ ᱠᱟᱛᱮ, ᱜᱚᱴᱟ ᱞᱤᱧ ᱯᱟᱸᱡᱟ ᱟᱠᱟᱫᱮᱭᱟ, ᱵᱟᱝᱞᱤᱧ ᱧᱟᱢᱮ ᱠᱟᱱᱟ ᱱᱤᱛ ᱫᱷᱟᱹᱨᱤᱡ᱾ ᱡᱩᱫᱤ ᱯᱮ ᱧᱟᱢᱮ ᱠᱷᱟᱱ ᱫᱚ, ᱧᱮᱞᱮ ᱠᱷᱟᱱ ᱫᱚᱯᱮ, ᱟᱯᱮ ᱠᱟᱹᱴᱤᱡ ᱠᱷᱚᱵᱚᱨ ᱯᱮ ᱮᱢᱟ ᱞᱤᱧᱟ᱾ ᱡᱮ ᱱᱟᱢᱵᱟᱨ ᱮᱢ ᱦᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ, ᱯᱷᱳᱴᱳ ᱠᱚ ᱮᱢ ᱦᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ᱾ ᱠᱟᱹᱴᱤᱡ ᱟᱡ ᱵᱟᱵᱟ ᱡᱟᱢᱟ ᱞᱮᱠᱟᱱᱟᱜ ᱪᱮᱠ ᱜᱮᱛᱟᱭᱟ, ᱩᱱᱤ ᱫᱚ ᱚᱱᱱᱚ ᱠᱟᱞᱟᱨ ᱠᱟᱱᱟ᱾ ᱟᱡ ᱵᱟᱵᱟ ᱞᱮᱠᱟ ᱨᱚᱝ ᱛᱟᱭ, ᱩᱥᱩᱞᱟ 5 ᱯᱷᱩᱴ 3 ᱤᱧᱪᱤ, ᱯᱷᱚᱨᱥᱟᱭ ᱟᱡ ᱵᱟᱵᱟ ᱞᱮᱠᱟ᱾ ᱡᱩᱫᱤ ᱡᱟᱦᱟᱸ ᱨᱮᱯᱮ ᱧᱮᱞᱮᱭᱟ, ᱠᱷᱚᱵᱚᱨ ᱯᱮ ᱮᱢᱟ ᱞᱤᱧᱟ, ᱱᱟᱢᱵᱟᱨ ᱦᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ, ᱛᱟᱭᱚᱢ ᱨᱮ ᱮᱢ ᱦᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ, ᱪᱷᱚᱵᱤ ᱮᱢ ᱦᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ᱾ ᱩᱱᱤ ᱠᱚᱲᱟ ᱜᱤᱫᱽᱨᱟᱹ ᱧᱮᱞ ᱠᱟᱛᱮ ᱡᱟᱦᱟᱸ ᱨᱮ ᱡᱩᱫᱤ ᱯᱮ ᱧᱟᱢᱮᱭᱟ, ᱠᱷᱚᱵᱚᱨ ᱠᱟᱹᱴᱤᱡ ᱯᱮ ᱮᱢᱟ ᱞᱤᱧᱟ᱾ ᱵᱚᱭᱮᱥ ᱛᱟᱭ 16 ᱵᱚᱪᱷᱚᱨ᱾ ᱡᱚᱦᱟᱨ ᱜᱮ᱾ ᱡᱚᱦᱟᱨ ᱜᱮ ᱫᱤᱥᱚᱢ ᱠᱚᱴᱷᱮᱱ᱾